아, 유마경. 유마경 명화 강의 5강이 되겠습니다. 이제 유마경이라고 하는 것은 유마일 소설경이라고 한역을 했죠. 그 이말라키리티 니데사 숫드라를 이제 한문 음차해가지고 이제 유마일 소설경이라고 했고, 이것을 또 의역을 한다면 불가사의 해탈 법문경이라 이렇게 이제 말씀을 드릴 수 있겠고, 현장 3장은 이것을 이제 의역을 해가지고 설 무구친경이라 이렇게 이제 번역을 했습니다. 그래서 이번에 이제 챕터 5가 되겠습니다. 챕터 5. We Malakiriti performs a further miracle. Summoning from another distant Buddha field 32,000 was lion thrones, Singhasana, To Manjushri and his company. It expanding his narrow room, each of these seats is so immense that advanced bodhisattvas must transform their bodies to a size of 42,000 yojanas. Told to sit on them, Sariputra and other Mahasravakas, incapable of this feat, cannot mount their seat. 무슨 얘기냐면은, 아, 더 있구나. This space and mind blending, bending miracle is taken as the chance to teach that the vast array of unthinkable things are possible for advanced adherence of the Mahayana. 이제 이말라키리티는 유마죠. 유마는 또 다른 기적을 행합니다. 만주스리 문수보살과 그 일행을 위해서 자신의 그 좁은 방을 이제 이 좁은 방을 이렇게 확장하지 않고 32,000개의 광대한 그 사자 왕자를 싱하사나를 멀리 떨어진 다른 그 이제 저 밭에서 이제 불러낸다. 이 말은 무슨냐면은 무슨 얘기냐면은 32,000개의 사자자를 이제 만든다는 얘기예요. 기적을 통해 가지고. 그런데 이 한 자석이 너무나 커서 그 상급 보살이 어드밴스 보디사타바가 앉으려면 몸을 42,000 요잖아. 크기로 이제 변형을 해야 돼요. 그 저기 의자가 어떻게 큰지 말이야. 그러니까 이게 이제 요자나라는 거는 인도에서 이제 거리 단인데 당시에 뭐 1 요자나가 한 3마일 정도, 1마일 1.6km니까 한 5km 정도 되겠죠. 그 정도로 몸을 또 크게 만들어야 돼요. 그래서 사리뿌트라와 다른 대성문들은 이 역을 할 수 없어 자리에 설 수 없습니다. 그러니까 사리불과 다른 그 마하시라바카스 그 고승들은 거기에 그 자리에 원체 크기 때문에 어떻게 앉을 수가 없는 거예요. 그래서 이 공간과 정신을 띠는 기적은 대승의 상급 신봉자들에게 상상할 수 없는 이런 광대한 배리열이 가능한 것을 가르치는 기회로 이제 간주거든요. 그러니까 유마가사가 이제 이것을 이말라키리테가 이걸 만들어내는 거지 말하자면 이런 기적을 행해가지고. 챕터 6. 그러니까 이게 무슨 얘기냐면 비유입니다. 비유. 소승과 대승의 어떤 차이점을 갖다가 이제 얘기하고, 소승은 이제 히나야나라고 그러고 요즘은 뭐 테라와다라고 그러지만은 너무 좁다. 부처님께서 말씀하신 법과 율에 너무 집착해 가지고 자기만을 위한 수행을 하면서 좀 넓게 보지 못하고, 이런 것을 이제 대승의 입장에서 이제 비유하면서 이제 비판하는 거예요. 챕터 6. 이말라키리티 expound a series of analogies designed to explain the point that the Bodhisattva regards sentient beings as in various senses illusory or even logically impossible. A godliness then appears who has been living in Imalakiriti's room for 12 years. She creates a shower of heavenly petals,
These petals stick to bodies of the non-Mahayana adept Mahasiravakas. But slide off the bodies of the Bodhisattvas and drop to the ground. 그러니까 이제 비말라키르티는 유마거사는 보살이 중생을 그 다양한 의미에서 이제 환상적이거나 논리적으로 불가능한 것으로 이제 간주한다는 점을 설명하기 위해서 이제 비유인데, 그때 비말라키르티 방에 그 유마거사 방에 12년 동안 살고 있는 여신이 이제 나타나요. 여신이 12년 동안. 이제 비말라키르티가 이제 기적을 행한 거지. 그녀는 하늘 꽃잎의 소나기를 이제 만 이 꽃비를 만들었다. 이 꽃비를. 이 꽃잎은 대승이 아닌 수행자의 몸에 붙지만, 그러니까 마하시라바카 성문승들에게는 몸에 이거 이제 이게 떨어지면 이렇게 붙어. 그렇지만 보살의 몸에는 붙지 않고 미끄러져 땅에 떨어져 버렸다. 이런 얘기거든요. 무슨 얘기냐면 이제 이렇게 성문승들은 어떤 그 집착, 부처님께서 말씀하신 법과 율에 대해서 이렇게 거기에 집착해가지고 확실하게 이해도 못하면서 붙들고 있지만, 대승을 수행하는 보살들에게는 이게 붙지 않는다. 그걸 초월한다. 이런 것을 이제 비유해서 상징적으로 이제 얘기하는 거거든요. 사리푸트라 perturbed among other things by a probable infringement of the monastic code which prohibits personal adornment, even attempt to use his supernatural powers to shed this unwelcome decoration, but in vain, a battle of wit and wisdom ensues, in which Sariputra is sorely bested and humiliated. By the Gatini, she explains that he cannot shake off the flowers because he is attached, 이게 중요해요. Attached, for instance, to a formalistic and superficial understanding of the Dharma and Vinaya. Sariputra asked the Gatanis, perhaps somewhat previously, why she still has the imperial body of a woman if she has attained such high levels of insight. 그러니까 이제 그 성문승들은 계율에 의하면은 어떤 그 개인의 그 장신구를 몸에 이렇게 하면 안 되거든. 그러니까 이제 사리부따라는 그 꽃비가 지금 어떤 꽃이 꽃잎파리가 이제 몸에 붙으니까 어떤 그 이걸 초자연적인 힘을 사용해서 이것을 이제 떼어내라고 하지만 이제 헛수가 되어버렸다 이 말이에요. 지혜와 지혜의 싸움이 뒤따르면 사리부따는 여신에게 심하게 이제 굴욕을 당한단 말이에요. 굴욕을. 그러니까 여신이 꽃비를 만들어서 사리부를 몸에 이제 붙게 했고, 사리부는 이걸 떼려고 나름대로 애를 썼지만은 이제 안 됐지 않습니까? 그래서 그녀는 그가 사리불이 그 꽃비에 애착되어 있기 때문에 어떤 그 애착을 가지고 있기 때문에 꽃을 떨쳐버릴 수 없다고 이제 설명을 해줍니다. 그러니까 사리부따라는 또 이제 여신에게 또 아마도 이제 또 얘기하죠. 당신이 그렇게 높은 수준의 통찰력이 도달했다면 왜 아직도 여자의 몸을 가지고 있냐 이렇게 이제 반격을 하는 겁니다. In response, she used her own supernatural powers to switch bodies with Sariputra, who is even more prepared to find himself in the guise of a woman, but finds that nothing he does allows him to return to his own true form. Eventually, the goddess takes mercy and releases her hold. But the overall effect of the exchange is to show the vast superiority of Mahayana doctrine and practice over the other more traditional forms of Buddhism of which Sariputra is paragon.
The drama presented in this chapter has been an important reference. Point 4. Traditional and especially modern attempt to find minor perspectives on the nature of gender and Buddhist feminist attempt to find the canonical source for a stance that ascribes equal spiritual status or potential to woman. 이게 무슨 얘기냐면은, 그러니까 이제 그 응답으로, 사리불이 이제 얘기를 했죠. 아이, 뭐, 당신이 그렇게 말이야. 응? 뭐 기적을 해가고 수준이 높고 그러면 왜 그렇게 여자의 몸으로 지금까지 있냐? 그러니까 그녀가 이제 자신의 그 초자연적인 힘을 사용해서 사리불을 갖다가 여자로 만들어버리는 거예요. 그러니까 사리부트라는 이제 여성의 몸으로 변한 자신을 발견하고 이제 동요를 합니다. 그렇지만 어떤 그 자기의 본래 그 사리불로 돌아갈 수가 없어. 그걸 이제 알게 된 거예요. 결국 여신은 이제 자비를 베풀고 그녀의 소나기를 이제 말하자면 여자로 바뀐 것을 이제 풀어준 거예요. 전반적인 이제 효과는 사리부트라가 모범이 되는 더 전통적인 불교 형태인 다른 불교의 대승 교리와 수행의 광대 원석을 이제 이거는 무슨 뭘 얘기하냐면은 어떤 그 소승에 집착해 가지고 그걸 벗어나지 못한 말하자면 대승을 이제 얘기하는 겁니다. 비유적으로. 그래서 이 장에서 제시하는 드라마는 젠더의 본성에 대한 대승적 관점을 차지하는 전통적 또 현대적 시도와 여성의 동등한 영적 지위 또는 잠재력을 표현하는 입장에 대한 규범적 출발을 찾는 불교 표현에서 시도에 대한 중요한 참고점이 되었습니다. 그러니까 뭐 여자는 성부를 못하니 뭐 이런 것을 이제 다 부정하는 거죠. 여기서는. 그러니까 위말라 키리티가 이제 제가 거사잖아요. 거사나 또 남성이다 여성이다 이것을 이제 구별하지 않고 그래서 다 성별할 수 있다. 이런 것을 여기서 이제 암시해 주는 거고. 그래서 이제 유마경이라고 하는 것은 반야부 계통에 송하는 경전으로 반야경 다음으로 출현한 초기 대승 경전 가운데서도 아주 성립이 오래된 경전의 이제 하나죠. 말하자면 유마경은 대체로 기원 전후에서 한 300년, AD 300년 사이에 반야경을 계승한 초기 대승 경전으로 보이는. 그게 처음에 이제 보라자나 바라미타 경이 나왔고 반야경. 그다음에 이제 유마경이 뒤따랐다 이런 얘기입니다. 이미 용수의 용수는 이제 나가르주나라고 하죠. 대지도론을 비롯한 여러 논서에서 늘 본 경전을 인용하고 있을 정도로 이제 말하자면 이제 성행하고 있었습니다. 그러니까 그 다음에 이제 만들었다는 얘기고 경의 주된 얼개는 그 중인도 바이샬리 암나빨리 숲에서 가든이라고 그러니까 뭐 조그만 정원이 아니고 이제 큰 공원을 얘기하는 거예요. 거기 설법을 행하던 상화모니 부처님이 그 당대 시대의 제가신자의 모범으로 평가받던 유마일 거사가 병이 들었다는 것을 알고 제자들에게 그를 문병할 것을 이제 명하였으나 일찍이 세속에 몸담고 있으면서도 대승의 가르침을 자각한 유마일 거사로부터 힐난을 들은 적이 있었던 제자들은 물론 보살들 또한 유마일 거사의 병문안 가는 것을 이제 차려 평소에 이제 그러니까 유마 거사가 이제 그 이제 힐난을 한 적이 있죠. 그러니까 안 가려고 그래 모두. 근데 마침내 문수사리 보살이 사가모니 부처님의 명을 받아가지고 유마일 거사의 병문안을 가게 되고 두 사람은 어떤 그 유무와 상대적인 요소에 얽매지 않고 자유자재하게 대화를 이제 하면서 유마일 거사의 발언을 통해 기존 출가 중심의 불교를 비판함으로써 불교의 문제점을 그러니까 여기서 이제 약간 그 이제 어떤 그 출가 중심주의와 제가 중심주의라고까지는 할 수 없지만은 거기에 대한 약간의 그 이제 어떤 그 그런 말하자면은
거기에 대해서 너무 거기에 얽매여가지고 수행에 얽매여가지고 하는 것을 약간 비판하는 겁니다, 지금. 그리고 이제 소승과 대승, 유마경 후대 중국 선불교에 큰 영향을 줬습니다. 불교 경전 중에서 제가자를 주인공으로 거의 다 모든 경들이 이제 비구 중심인데 또 경전은 유마경과 승만부인, 유마경이라는 건 이제 제가 거사 오빠 사가, 또 승만부인을 이제 오빠 식가 주인공으로 한 승만경만이 남아 있기 때문에 이 두 경은 매우 중요한 경전으로 이제 간주된다. 그리고 이제 마음이 정한 마음이 깨끗하면 마음이 청정하면은 국토가 청정하여 한다라는 말을 빌어다요. 종교적 명언이 많으며 특히 중국에서 널리 읽힌 데다가 초기 선종에서 매우 이제 중요하게 이제 받아들였다. 이런 얘기입니다. 자, 유마경 5강 강의를 마칩니다. 시청해 주셔서 감사합니다.